혹시 살림남이랑 방송을 보셨나요? 살림남이랑 방송에서 3개월 동안 몸을 만드는 프로젝트를 하기 시작했는데 이제 다음 주 23일 날이 이제 디데이예요. 그래서 이제 23일 날 위통을 까고 이제 복근이 나온 거를 보여줘야 되는데 그래서 이 단백질을 보충을 많이 해야 되거든요. 그래서 오늘 한 마리 잡아먹고 갑니다. 오늘 초대해주신 진심으로 감사드리고 문경 홍보대사로서 신나는 무대 만들어 보도록 하겠습니다. 다음 곡은 신나는 메들리 준비했는데 만약에 신이 나시면 앉은 자리에서 엉덩이와 실룩실룩 흔들어주시고 두 손 돌지 말고 큰 소리 쳐주시고 하시는 곡이 나오면 큰 소리를 따라 불러주시면 감사하겠습니다. 준비되셨어요? Let's go! 다시 들어요 쉬지 말고 달빛에 들어 후회의 어린 문경 찾아가더라 노래 헤치는 오미자 찾아가더라 산꽃이 필 때면 돌아오나라 내 사랑 숨을 보여주 모르고 서쪽하는 문틀을 새겨드는 가운데 너같이 꽃냄새가 나를 울리네 하얀 문경로 나의 술을 찾아가야 해 가야 해 문경로 가야 해 술이 점점 찾아가야 해 누가 이런 사람 본전에 나가도 나는 열려던 이름의 술이 밤을 새워 막을 수 없지 않느냐 정사 배불러 내 청춘아 오늘은 가는구나 앵콜을 안 하셔도 네 곡까지는 하게 되어 있습니다. 근데 생각을 해보니까 너무 흘러간 노래만 부르지 않았나 생각이 드는데 괜찮아요? 근데
너무 흘러간 노래만 부르면 재미가 없으니까 다음 곡은 요즘에 나온 노래를 불러드리도록 하겠습니다. 독설한다고요? 네? 아, 감사합니다. 아이고. 감사합니다. 다음 곡은 여러분들이 좋아하실 만한 곡으로 선택했습니다. 요즘에 이 노래가 유행하는 것 같아가지고 이 노래 들려드리도록 하겠습니다. 울고 나면 다시 들려드릴게요. 감사합니다. 이제 마지막 곡 들려드리고 인사드릴까 하는데 남은 시간도 즐거운 시간 되시고, 그리고 마지막 시간까지 함께 자리를 지켜준 문경 시장님한테도 박수 한번 주시겠어요? 제가 여러 지역을 많이 다녀봤지만 이렇게 끝까지 자리를 지켜주시는 분은 문경 시장님밖에 없는 것 같습니다. 박수 한번 주시겠어요? 제가 여러 지역을 많이 다녀봤지만 문경 시장님만큼 인물이 좋으신 분이 없는 것 같습니다. 제가 또 여러 지역을 다녀봤지만 문경 시장님만큼 문경을 좋아하시는 분도 없는 것 같습니다. 정말 마지막 곡 들려드리고 인사드리도록 하겠습니다. 남은 시간도 즐거운 시간 되시고 행복하세요. 감사합니다. 추석 잘 보내세요.